여기에다 놨어. 여기에다 하나가 하나 더 해줘야 나 이거 하고 됐다. 아니 왜 뺏어가? 오직으로 하나님의 사랑 이것들을 앞에 구절 10절은 일만하게 뿌리다 등등해서 어리석고 해로운 높이 하나님을 말하는 이것들을 자기에게 모든 시간이나 마음이나 생각이 집중되어진 신앙생활의 치열한 싸움을 하나님 그 믿음으로 서려고 하는 나 이기적인 자기 만족을 내가 저는 내 안에서 치열하게 싸움을 이 싸움을 우리가 선한 싸움을 살아야 이 싸움을 우리가 싸우지 않으면 우리는 패배하고 있는 거야. 그 영적인 전선 주신 시간과 주신 모든 것을 가지고 그렇습니다. 이것을 우리가 하나님께 고백하면서 치열하게 싸워 이런 목사님 우리 장로 목사님 짚으라고 하는 거예요. 하나님의 사랑으로서 그 영적